혹시 꿈에서 봤어요? 네 봤습니다 꿈에서 제정신 아니었어 당선 상처도 덧나고 열도 나는데 미련하게 계속 나를 찾아요 그래서 결국 꿈에서나 홍준씨 찾아요? 네 찾아요 홍준씨 만나고 나서 내가 뭐라고 했습니까? 그것도 들었어요? 13년 전 당신도 당신처럼 나도 그 순간이 흉터였어 그래서 잊고 살았는데 당신 때문에 생각이 났어요 난 물에 뛰어들었고 당신은 바투를 당겼죠 난 그 경찰 아저씨를 살렸고 당신은 나를 살렸고 어때요? 내가 꿈에서도 이렇게 얘기했어요? 그럼 당신은 뭐라고 대답하는데 네? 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 It's real I'm trying to hold back You ought to know that You're the one that's on my mind Falling too fast